肥瘦刀賊劫女戶，蠢到被困跑馬地迷宮。咦，成地血嘅，班賊唔係咁惡啊嘛？唔係惡啊，係笨先啱啊！啲血全部係個湖南肥賊噶。尋晚凌晨2點幾，30歲養和女護士由護士男友沿住黃泥涌道送返工，點諗到俾肥賊連同瘦同鄉睇中啊！瘦賊就壓個女護過對面馬路，睇佢個淫相就知想點啦。試問男友點忍啊？即刻反抗，點知肥賊笨到自隊啊！對護士情侶返養和求救啦，警方趕到去現場兜截，兩個笨賊原來唔識路，跑馬地都出唔到啊！肥賊當場斷正，瘦同鄉就走甩咗。學醒啲之前，我睇你最好減肥先啊！